아빠가 되어줄래요? 아치, 꿀 따러 가자. 아침마다 아빠 곰은 똑같은 말을 해요. 또요? 전 강에서 수영할래요. 아기 곰 아치가 뚱한 얼굴로 대답했어요. 수영은 나중에 해도 되잖니. 곰은 굴굴 자고 쓱쓱 씻고 냠냠 꿀을 먹어야 한단다. 아빠 곰의 말에 아치가 툴툴거렸어요. 에이 시시해, 차라리 딴 아빠랑 살래요. 아치는 새 아빠를 찾아 나섰답니다. 아치는 뚜벅뚜벅 걸어서 호랑이 아저씨네로 갔어요. 아빠가 되어줄래요? 그래 그래. 호랑이 아저씨가 늠름한 얼굴로 말했어요. 그럼 우리랑 사슴을 잡으러 가자. 슬금슬금 따라가. 킁킁. 냄새를 맡고 부리부리 노려봐. 그러고는 잽싸게 달려가서 사슴을 잡고 아구아구 먹는 거야. 아유, 무시무시해. 아치가 얼굴을 찡그리며 말했어요. 그건 꿀따기보다 더 싫어요. 난 딴 아빠를 찾아볼래요. 아치는 타박타박 걸어서 오리 아저씨네로 갔어요. 아빠가 되어줄래요? 그래 그래 꽥꽥. 오리 아저씨가 어깨를 으쓱거리며 말했어요. 자, 우리 아가들과 인사렴. 우린 아침에도 목욕, 낮에도 목욕, 밤에도 목욕을 한단다. 하루 종일 목욕을 한다고요? 아치가 깜짝 놀라 물었어요. 그렇고 말고 꽥꽥. 이건 꿀따기보다 더 지겨워요. 딴 아빠를 찾아볼래요. 아치는 헐레벌떡 달려 뱀 아저씨네로 갔어요. 아빠가 되어줄래요? 그래그래 뱀 아저씨가 반가워하며 말했어요. 우리는 특별히 하는 일이 없어. 쨍쨍 햇볕을 쬐면서 새근새근 낮잠을 잔단다. 너도 우리랑 같이 한숨 자렴. 아치가 뱀처럼 몸을 동그랗게 웅크리자 금세 땀방울이 송골송골 맺혔어요. 맙소사, 너무 더워. 아치는 몸을 발딱 일으켰어요. 이건 꿀따기보다 훨씬 더 힘들어요. 딴 아빠를 찾아볼래요. 좋을 대로 하려구나. 돌아가면 모두에게 안부 전해주렴. 뱀 아저씨가 몸을 베베 꼬며 말했지요. 아치는 누가 새 아빠가 되면 좋을지 곰곰이 생각했어요. 그래, 황사 아저씨. 아치는 허둥지둥 황새 아저씨를 찾아갔어요. 아빠가 되어줄래요? 그래 그래 꾸르르. 황새 아저씨가 기다란 목을 뽐내며 말했어요. 그럼 잘 보렴. 황새 아저씨가 날개를 활짝 펴더니 눈 깜짝할 사이에 훨훨 날아올랐어요. 어서 나를 따라해보렴. 하나도 어렵지 않단다. 아치가 두 팔을 기다랗게 펴고 폴짝 뛰어오르더니 그만 둥덩 물에 빠지고 말았어요. 아프 아프, 나는 날 수 없어요. 그건 꿀따기보다 훨씬 더 힘들어요. 딴 아빠를 찾아볼래요. 아치는 한숨을 쉬며 푸른 바다를 휙 둘러보았어요. 마침 고래 아저씨가 콧노래를 흥얼거리고 있었지요. 우와, 내가 딱 하고 싶은 거야. 아치도 콧노래를 따라 불렀어요. 휘휘 휘리리 휘리리. 이야, 정말 잘하는걸. 고래 아저씨가 다가오자 아치가 큰 소리로 물었어요.
아빠가 되어줄래요? 그래, 그래. 고래 아저씨가 물을 대뿜으며 말했어요. 우리 고래들은 바닷속 깊이 잠수를 해. 사방이 온통 깜깜한 바닷속에서 헤엄을 치지. 정말요? 빛이 하나도 없다고요? 아치가 놀란 눈을 껌뻑였어요. 그래, 우리는 빛이 없는 깊은 바다를 좋아해. 그래서 가장 좋아하는 놀이도 누가 오래 참나이지. 물속에서 가장 오래 버티는 고래가 이기는 거란다. 맙소사, 아치가 투덜거리며 말했어요. 그건 꿀따기보다 훨씬 더 싫어요. 나는 반짝반짝 환한 햇빛이 좋거든요. 미안하지만 고래 아저씨는 새아빠가 되어줄 수 없겠네요. 아치는 힘이 쭉 빠져서 절바닥 주저앉고 말았어요. 도대체 새아빠를 찾을 수가 있어야지요. 그때 문득 달콤한 꿀 생각이 났어요. 아치는 조용히 중얼거렸어요. 이제 그만 집으로 돌아가야겠다. 아치는 후다닥 달려갔어요. 그리고 큰 소리로 외쳤지요. 아빠! 저예요! 아치가 돌아왔어요! 그럼 이제 우리 꿀 따러 갈까? 아빠곰이 물었어요. 네, 어서 꿀 따러 가요. 아치가 씩씩하게 대답했지요. 근데 나중에 수영하러 가도 되죠? 그쵸, 아빠? 그래, 우리 아가. 아빠곰과 아치는 손을 꼭 잡고 꿀을 따러 갔다.